ॐ गं गणपतये नमः। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गजानन भूतगणातिसेवितं कपित्थजम्बुफलसारभक्षितम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजम्। ॐ लम्बोदर गजाननं विघ्नविनाशकं देवं हिरम्बं प्रणमाम्यहम्। ॐ सर्वविघ्नविनाशाय सर्वकल्याणहेतवे पार्वती प्रियपुत्राय गणेशाय नमो नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गजानन भूतगणातिसेवितं कपित्थजम्बुफलसारभक्षितम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजम्। ॐ लम्बोदर गजाननं विघ्नविनाशकं देवं हिरम्बं प्रणमाम्यहम्। ॐ सर्वविघ्नविनाशाय सर्वकल्याणहेतवे पार्वती प्रियपुत्राय गणेशाय नमो नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गजानन भूतगणातिसेवितं कपित्थजम्बुफलसारभक्षितम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजम्। ॐ लम्बोदर गजाननं विघ्नविनाशकं देवं हिरम्बं प्रणमाम्यहम्। ॐ सर्वविघ्नविनाशाय सर्वकल्याणहेतवे पार्वतीप्रियपुत्राय गणेशाय नमो नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गजानन भूतगणातिसेवितं कपित्थजम्बुफलसारभक्षितम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वरपादपङ्कजम्। ॐ लम्बोदर गजाननं विघ्नविनाशकं देवं हिरम्बं प्रणमाम्यहम्। ॐ सर्वविघ्नविनाशाय सर्वकल्याणहेतवे पार्वती प्रियपुत्राय गणेशाय नमो नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ
গং গণপতয়ে নমঃ বক্রতুণ্ড মহাকায় সূর্যকোটি সমপ্রভ নির্বিঘ্নং কুরু মে দেব সর্বকার্যেষু সর্বদা গজানন ভূতগণাতিসেবিতং কপিত্থজম্বুফালসারভক্ষিতং উমাসুतं শোকবিনাশকারণং নমামি বিঘ্নেশ্বরপাদপঙ্কজम् ॐ লম্বোদর গজাননং বিঘ্নবিনাশকং দেবং হিরম্বং প্রণমাম্যহम् ॐ সর্ববিঘ্নবিনাশায় সর্বকল্যাণহেতবে পার্বতী প্রিয় পুত্র পুত্রায় গণেশায় নমো নমঃ ॐ গং গণপতয়ে নমঃ ॐ গং গণপতয়ে নমঃ ॐ গং গণপতয়ে নমঃ বক্রতুণ্ড মহাকায় সূর্যকোটি সমপ্রভ নির্বিঘ্নং কুরু মে দেব সর্বকার্যেষু সর্বদা গজানন ভূতগণাতিসেবিতং কপিত্থজম্বুফালসারভক্ষিতং উমাসুतं শোকবিনাশকারণং নমামি বিঘ্নেশ্বরপাদপঙ্কজम् ॐ লম্বোদর গজানनं বিঘ্নবিনাশকং দেবং হিরম্বং প্রণমাম্যহम् ॐ সর্ববিঘ্নবিনাশায় সর্বকল্যাণহেতবে পার্বতীপ্রিয় পুত্র পুত্রায় গণেশায় নমো নমঃ ॐ গং গণপতয়ে নমঃ ॐ গং গণপতয়ে নমঃ ॐ গং গণপতয়ে নমঃ বক্রতুণ্ড মহাকায় সূর্যকোটি সমপ্রভ নির্বিঘ্নং কুরু মে দেব সর্বকার্যেষু সর্বদা গজানন ভূতগণাতিসেবিতং কপিত্থজম্বুফালসারভক্ষিতং উমাসুतं শোকবিনাশকারণং নমামি বিঘ্নেশ্বরপাদপঙ্কজम् ॐ লম্বোদর গজানनं বিঘ্নবিনাশকং দেবং হিরম্বং প্রণমাম্যহम् ॐ সর্ববিঘ্নবিনাশায় সর্বকল্যাণহেতবে পার্বতীপ্রিয় পুত্র পুত্রায় গণেশায় নমো নমঃ ॐ গং গণপতয়ে নমঃ ॐ গং গণপতয়ে নমঃ ॐ গং গণপতয়ে নমঃ বক্রতুণ্ড মহাকায় সূর্যকোটি সমপ্রভ নির্বিঘ্নং কুরু মে দেব সর্বকার্যেষু সর্বদা গজানন ভূতগণাতিসেবিতং কপিত্থজম্বুফালসারভক্ষিতং উমাসুतं শোকবিনাশকারণং নমামি বিঘ্নেশ্বরপাদপঙ্কজम् ॐ লম্বোদর গজানनं বিঘ্নবিনাশকং দেবং হিরম্বং প্রণমাম্যহम् ॐ সর্ববিঘ্নবিনাশায় সর্বকল্যাণহেতবে পার্বতীপ্রিয় পুত্র পুত্রায় গণেশায় নমো নমঃ ॐ গং গণপতয়ে নমঃ ॐ গং গণপতয়ে নমঃ ॐ গং গণপতয়ে নমঃ বক্রতুণ্ড মহাকায় সূর্যকোটি সমপ্রভ নির্বিঘ্নং কুরু মে দেব সর্বকার্যেষু সর্বদা গজানন ভূতগণাতিসেবিতং কপিত্থজম্বুফালসারভক্ষিতং উমাসুतं শোকবিনাশকারণং নমামি বিঘ্নেশ্বরপাদপঙ্কজम् ॐ লম্বোদর গজানनं বিঘ্নবিনাশকং দেবং হিরম্বং প্রণমাম্যহम्
ওম সর্ববিঘ্ন বিনাশায় সর্বকল্যাণ হেতবে পার্বতী প্রিয় পুত্র পুত্রায় গণেশায় নমো নমঃ। ওম গং গণপতয়ে নমঃ। ওম গং গণপতয়ে নমঃ। ওম গং গণপতয়ে নমঃ। বক্রতুণ্ড মহাকায় সূর্যকোটি সমপ্রভা নির্বিঘ্নং কুরু মে দেবা সর্বকার্যেষু সর্বদা। গজানন ভূতগণাতিসেবিতং কপিত্থজম্বুফালসারভক্ষিতং উমাসুतं শোকবিনাশকারণং নমামি বিঘ্নেশ্বরপাদপঙ্কজং। ॐ लम्बोदर गजाननं विघ्नविनाशकं देवं हिरम्बं प्रणमाम्यहम्। सर्वविघ्नविनाशाय सर्वकल्याणहेतवे पार्वतीप्रियपुत्र पुत्राय गणेशाय नमो नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ওম গং গণপতয়ে নমঃ। বক্রতুণ্ড মহাকায় সূর্যকোটি সমপ্রভা নির্বিঘ্নং কুরু মে দেব সর্বকার্যেষু সর্বদা। গজানন ভূতগণাতিসেবিতং কপিত্থজম্বুফালসারভক্ষিতং উমাসুतं শোকবিনাশকারণং নমামি বিঘ্নেশ্বরপাদপঙ্কজং। ॐ लम्बोदर गजाननं विघ्नविनाशकं देवं हिरम्बं प्रणमाम्यहम्। ॐ सर्वविघ्नविनाशाय सर्वकल्याणहेतवे पार्वतीप्रियपुत्र पुत्राय गणेशाय नमो नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ওম গং গণপতয়ে নমঃ। বক্রতুণ্ড মহাকায় সূর্যকোটি সমপ্রভা নির্বিঘ্নং কুরু মে দেব সর্বকার্যেষু সর্বদা। গজানন ভূতগণাতিসেবিতং কপিত্থজম্বুফালসারভক্ষিতং উমাসুतं শোকবিনাশকারণং নমামি বিঘ্নেশ্বরপাদপঙ্কজং। ॐ लम्बोदर गजाननं विघ्नविनाशकं देवं हिरम्बं प्रणमाम्यहम्। ॐ सर्वविघ्नविनाशाय सर्वकल्याणहेतवे पार्वतीप्रियपुत्र पुत्राय गणेशाय नमो नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः।